আল্লাহ গায়েব। আল্লাহ অদৃশ্য না, আঁরা অদৃশ্য খোদার উপরে ইমান আনি। يؤمنون بالغيب، يؤمنون بالغيب। আঁরা ইমান আনি অদৃশ্য খোদার। দেইক্যা খোদার উপরে। কেন? আচ্ছা গেল। আঁরা হইদ্দে রসুল ইবা নূর। ইবা যখন জমিনর মাঝে বসবাস গরে, মনুষ্যর সুরত লইয়েরে বসবাস গরে। ইবা যেত্তে আসমানি জগতত যাগই ফেরেশতা অলর হাছে, এত্তে ইবা ফেরেশতা অলর সুরত এখতিয়ার গরে। ইবা যেত্তে লামকান উজু যাগই, ফেরেশতা সর্দার জিবরিল আমিনে হদ্দে, আঁইও ন জানি এলা নবী হন সুরত এখতিয়ার গইজ্জে। জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ দেখুন, সুবহানাল্লাহ। ইবা তো বিভিন্ন সুরত এখতিয়ার গরিবার ক্ষমতা আছে। তইলে নবীরে এডিল্যা গরি, যেতে নবীর নামর উঅর কলমা ফইল্লে অইতো ন। নবীর গুণাবলীরে বিশ্বাস গরন। নবীর গুণাবলীরে বিশ্বাস গরন। কেন? তই অইয়ে দে ইমান। তই অইয়ে দে কি? এবার নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ইমান ন। ইন অইয়ে দে ইমানদারর আমল। ইমানদারর আমল অইয়ে দে। কিন্তু ইমান অইয়ে দে নবীর কলমা ফরা আর নবীরে বিশ্বাস গরা। তো ওই যে কলমা ফরিলে অইতো ন, বিশ্বাস গরা যাইবো। তো বিশ্বাসর বেলায় ওয়াবি অল নাই। বিশ্বাসর বেলায় ওয়াবি অল নাই। এবার আমরা খেয়াল করব। তইলে এই যে তারা হইল নবী এলমে গায়েব ন জানে। এই ঘটনা নাই কিনা অনরার কাছে তুলি ধরি। আল্লাহর নবী বলে, আবার খেয়াল করছি, আল্লাহর নবী বলে সারা জিন্দেগি, ফইলে বদর যুদ্ধ শুরু অইয়ে দে দ্বিতীয় হিজরি। হুজুর মদিনা শরীফ হিজরত গরি গিয়ে বদর যুদ্ধ শুরু অইয়ে। রমজানর রোজা নাজিল অইয়ে দে বছর। রোজার হুকুম নাজিল অইয়ে দে বছর। এই বদরর যুদ্ধ অইল ইসলামর প্রথম যুদ্ধ, কাফের অলর লগে। এই তো শুরু গরি বিদায় হজর ভাষণ দিয়ে দে রসুলে রহমতর ফাহাড়ত দশম হিজরি। এই সময়র ভিতরে বলে নবী 120 যুদ্ধ গইজ্জে, বড় গরি হঅ। এর মধ্যে 60খান অইয়ে দে গজওয়া, 60খান অইয়ে দে সরিয়া। গজওয়া অইয়ে যে যুদ্ধ রসুল খুদ উপস্থিত থাকি এর পরিচালনা গইজ্জে। আর সরিয়া অইয়ে যে যুদ্ধ নবী সাহাবা অলর মাধ্যমে পরিচালনা গরে, এই নবী জানে। এই নবী এই 10 বছরর ভিতর, আবার 9 বছরর ভিতর বরাবর 120 যুদ্ধ গইজ্জে। সুবহানাল্লাহ। তাইলে অনরা ভাগ গরি চঅ, এলা বছরে হন যুদ্ধ গইজ্জে। তাইলে এক্কান যুদ্ধত্তুন আইয়েরে আঁর নবী জিরাই ন ফারে, আরেক্কান যুদ্ধ রওয়ানা গরন ফইজ্জে, ঠিক না বেঠিক? হায় হায়। তো গজওয়ায়ে বনি মুস্তালাকা পঞ্চম হিজরির মধ্যে অইয়ে। পঞ্চম হিজরি, গজওয়ায়ে বনি মুস্তালাকা। এক্কান দুরূদ শরীফ ফরন, সালাতু ইয়া। লতা ফাতা ইন টানতে টানতে সময় মতো দিবি। এই বড় বড় হুজুর আইলে হাত দিবি। আরে কি? আয়া বাত একটা কথা হতি। এক্কান দুরূদ শরীফ ফরন, সালাতু ইয়া। এ, ফুয়া, মাইকর তার হনো ছিঁড়ি দিয়ে যাইয়েরে লড়াই দঅ। ইতারা আজকে ফিট্টি, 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 ফিট্টি নাকদি ফেনা আনবি। দৌড় দে। মাইকর তার হনো ছিঁড়ি দিয়ে চা। লড়াই ধরবি কিন্তু। সালাতু ইয়া। বয়ানি সাব উডিলি, বইন গুতা গরু সহ্য। এতাল্লাই মাইকর তার হাড়ি করে দিবি। বাজারত যাইতে গিরা হাডা নি, আর মাহফিলত যাইতে তার হাডা। এই গোডা দূর চট্টগ্রামত বয়ানি সাব জিন্দেগি ইন্দে তার হাডি দিবি। আমরা গজওয়ায়ে বনি মুস্তালাকা, পঞ্চম হিজরি যুদ্ধ অইয়ে। তই হুজুরে যে হনো যুদ্ধত যাইতে মাইয়াফুয়া কিছু লই যাইতো, কিল্লাই লই যাইতো দে, আহত ব্যক্তি অলরে সেবা যত্ন গরিবল্লাই। মুসলমানর সংখ্যা হম, উন্দি কাফেরর সংখ্যা বেশি। এহন মুসলমান উগ্গা আহত অইলে আর উগ্গা সৈন্য যদি এডে লই ব্যস্ত অই যাগই, তইলে উন্দি যুদ্ধর মধ্যে সৈন্য হমি যার। এতাল্লাই মহিলা লই যাইতো দে, আহত ব্যক্তি অলরে সেবা যত্ন গরিবল্লাই। সুবহানাল্লাহ। বলে, কেন হুজুর? এত পর্দার আয়াত নাজিল অয়? অর্থাৎ আল্লাহ তো এই মাইয়াফুয়া বোরকার ভিতর থাকো, ঘরর ভিতর থাকো, মাইনষরে দেখা ন দিও, অর্ডার দিয়ে। পর্দার আয়াত নাজিল অয়। এতাল্লাই রসুলে মাইয়াফুয়ারে লই যাইতো। তো মাইয়াফুয়া মন ছোড গরিবো দে, হুজুরর নিজর বিবি অলরে লই যাইতো। সুবহানাল্লাহ। তো বিবি অলরে লই যাইতো দে আচ্ছা, বেগ্গুন ন। উগ্গা উগ্গা ফড়িলে লটারি দিতো হুজুরে। কারণ হুজুরত্তু তো বিবি বেশি। তো লটারি দিতো দে, এই যুদ্ধর মধ্যে আঁর উঅরে হন বিবি যাইবো। কারণ বেগ্গুন যাইবল্লাই যে আগ্রহী, হুজুরে বেগ্গুন নিত ন ফারে। এতাল্লাই হন বিবিও যাইবো, লটারি দিতো। এই গজওয়ায়ে বনি মুস্তালাকার সময় লটারির মধ্যে নাম উঠছে দে হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। তই ইবারে দেখি। তো মাইয়াফুয়ার এক্কান অভ্যাস দেখি জানো না? আতে গলায় কিছু ন থাইলে বাইরে তো শরম লাগে। মাইয়াফুয়া এক্কানা সাজগোজরে বেশি পছন্দ গরে, ঠিক না বেঠিক? হ্যাঁ, ইয়ান তো কোরআন শরীফত আছে। মাইয়াফুয়ারে সাজাই দেও। زينت للناس حب الشهوات من النساء। মাইয়াফুয়ারে সাজাই দেও, বলে তাহলে বুড়ো বুড়ি অইলে, অথবা গিরিলে বাড়ি, হাজাইলে নারী। গিরিলে বাড়ি, হাজাইলে নারী। মাইয়াফুয়ারে হাজাই বেড়াই দেও। হ্যাঁ, মা আয়েশা সিদ্দিকাত্তে কিছু নাই। তো বড় বইন আসমা বিনতে আবি বকরত্তুন এক্কান আর বলে ধার গরি। দে ইয়ান আঁরে দঅ, আঁই হুজুরর লই বাইরিয়ুম নে, আঁই এক্কানা ফিন্দিম। সুবহানাল্লাহ। তারার গ্রামর মধ্যে স্বর্ণ চাঁদি দিলেও রাইন হইতো, জামাই অলর অভাবর টাইমর মধ্যে বিবি অলে স্বামীর সুখে সুখী, স্বামীর দুঃখে দুঃখী। স্বামী অলরে গলাত্তুন খোয়াই দিতো, গরু লঅ গই, ছাগল লঅ গই, শাক ভাত লঅ গই, দুয়া ভাত কেনে খাইয়ুম, ঠিক না বেঠিক? তো এই কথা ডঁর মাইনষর বউ অলত্তে স্বর্ণ থাইকতো। এই তারা যাই হইতো দে, বইন, এক্কিনি বড় চাইয়ুম, আঁরে এক্কানা স্বর্ণ দিও। তোঁয়ার অলংকার গিন দিও, স্বর্ণ ন অলংকার। ঠিক আছে না? এই এতে মাইয়াফুয়ারে মাইয়াফুয়ায় দিতো। যঅন কামিল অইবো না, লই যঅ আনি দিও। এই যুগর মাইয়াফুয়ারে মাইয়াফুয়ায় অলংকার ন দে কিয়া? মরদফুয়া যেদ্দুর চিটিং অইয়ে, ইয়াত্তুন ডাবল চিটিং অইয়ে দে মাইয়াফুয়া। নিতে আর দিতো ন। অবু কিন্তু জামাইর বাস ছাড়াই ফেলাইবো। তাহলে দারু দারু উডি গেইয়ে তো। দারু দারু উডি গেইয়ে। মাইয়াফুয়া চিটিং অইয়ে। মাইয়াফুয়া চিটিং অইয়ে। ইবান্দত ওয়াহাবির মাইয়াফুয়া হতো সুন্নি বারা আনি গলে গিয়ে। এ চিটিং ই নুশিকে বিলে চিটিং অইয়ে। সালাত ইয়া। তো অলংকার লই গিয়ে। যুদ্ধ শেষ অইয়ে, আঁর নূর নবী জীবনত হনো যুদ্ধত বলে ফরাজয় ন গরে। মুসলমান অলে জীবনত হনো যুদ্ধত ফরাজয় ন গরে। যুদ্ধ বিজয় লাভ গইজ্জে। এলা ওয়াপেসর, মদিনা শরীফ ওয়াপেসর। আস্তে আস্তে 2-4 মাইল আইস্যে। তো মা আয়েশা সিদ্দিকা একই উডত আছিল, রসুলে পাকর উঅরে। দুনোজন একই উডত আছিল। তো হানা হানা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তে হাজত সারন ফরিবো। তইলে উডত্তুন নাইম্মি, নাইম্মিও হাজত সারিবল্লাই গেইয়ে। হুজুরে পর্দা গরি, যেভাবে সুন্দর অয়, এইভাবে বিবিরে হাজত সারাই দি। হাজত সারিয়েরে আইস্তে দেখে তো গলার মধ্যে আর ইয়ান নাই, ও বইনত্তুন লই গেইয়ে দে আর ইয়ান নাই। এদিকে মুখ কালা গরি হাঁদি উঠি। নবী হদ্দে, আয়েশা, তুই হাঁইদ্দে কা লাইগ্গো? হদ্দে, হুজুর, আঁই এক্কান আর নিলাম আঁর বইনত্তুন। হুজুর, হন জাগাত আঁর আরগান ফরি গেল গই, এহন তো আঁই আরগান বইনরে কি জোয়াব দিম? হুজুর হদ্দে, আচ্ছা, তুই চিন্তা ন গরিস। এনে সাহাবা দুইজনরে হদ্দে, তোঁয়ারা ফিছে যঅগই, যুদ্ধর মাঠত্তুন যাইবাগই, যিন্দি যিন্দি আঁরা আইস্যি, ইন্দি ইন্দি যাইবাগই, তোঁয়ারা দুনোজন। তো আইস্যো এক্কান, হন্নান্দি ফইজ্জে আরকান। সৈয়দনা সিদ্দিক আকবররে হদ্দে, সাহাবা অল বেয়াগ্গুন লইয়েরে অনে ওইন্দি গরিয়েরে এক্কান আরাম গরন। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে হদ্দে, তুঁই এক্কান হোল্লান দিয়ো, আঁই তোঁয়ার হোলর মইধ্যে সের মোবারক রাখি, আঁইও কিছুক্ষণ আরাম গরি, ইতারা ফিরি আইয়ন ফইয্যন্ত সময়র ভিতর। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবী বলে জীবনত হনোদিন বালুশ দিয়েরে ঘুম যাইবার টাইম ন ফায়। খানিক্ষণ আরাম গইল্যো, আদরর বিবির হোল মুবারক আছিল দে রসুলর বালুশ। এই যুগত হনো বিবিয়ে এন্ডিল্লা হইবো না, নবীর সুন্নত, নবীর বিবি অইলো সুন্নত। অনে আজি আঁর হোলত খানিক্ষণ ঘুম যঅ, এইল্লা হইন্যে 2-4 হাজারত উগ্গা ফাইবা নি? তাইলে ইটা কে ফেলাই দিবো? দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। আতিক্কে উন্দি নমাজর টাইম যারগই, নমাজ এক্কানর অক্ত যারগই দিয়ে দি। সাহাবা অলে বেগ্গুনে হাঁদি উইট্যে, ও আবু বকর সিদ্দিক, আজি অনর মাইয়াফোয়া কি হাম গইজ্যে দে, যদি অনর মাইয়াফোয়া আরগান ন যাইতো, আজি আল্লার রসুলরে লইয়েরে আঁর মাত্তর এডে উগ্গা কুয়া আছে, এই কুয়ার যাইয়েরে উজু বানাই নমাজসান টাইমে টাইমে আদায় গরি ফেলাইত ফাইত্তাম। ও বা, তোঁয়ার মাইয়াফোয়া এই হাম্মান কিল্লাই গরিলো? আজি আঁরার নমাজসান হজা অই যারগই, নমাজসান আদায় গরি ন ফারির, উজু বানাই ন ফাইল্লে নমাজ কিদি ফইজ্জুম? এন হইয়েরে দে হোয়াহুয়ি গরের, সিদ্দিক আকবর সিধা মাজা আতিক্কে গুস্সা উইট্যে, যাই মাত্তর মা আয়েশা সিদ্দিকা, হুজুরর বেটি তো, সিদ্দিক আকবরর বেটি, মাইয়াফোয়ারে মারিবার অধিকার আছে। যাইয়েরে উগ্গা সোয়াত দিয়ে বলে ঠাস গরিয়েরে এই জাগাত নোয়া মারে। এদিকে গালর উঠিও রসুলে পাকর ঘুম ভাঙ্গি গিয়ে। আবু বকর, কি অইয়ে, কি অইয়ে, কি অইয়ে? সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, দেইখ্যো নি? অথচ সাইয়্যিদিনা সিদ্দিক আকবর নূর নবীর শ্বশুর। ইবা হডিল্লা আদব গরি হর, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। আঁর মাইয়াফোয়া হুজুর, আরগান কিল্লাই আইন্যে দে? আইন্যে আইন্যে আরগান আজাই ফেলাইয়ে। এহন ইয়ানর হারনে অপেক্ষা গইত্তাম যাইয়েরে, সাহাবা অলে নমাজ টাইম মজিম আদায় গরি ন ফারের, তারা নমাজল্লাই হান্নাকাটি গরের, আঁরে দায়ী গরের, আঁর মাইয়াফোয়া আঁরে দায়ী দে। ও রসুল, আঁই গুস্সা গরি মাইয়াফোয়ারে উগ্গা থাপ্পড় লাগাই দিয়ে দি। হুজুরে হদ্দে, হতা ঠিক। অনর সাহাবা অলরে হঅ, উজু বানাই ন ফাইল্লে ন ফাইল্লেও রে, সময় মতন নমাজসান আদায় গরনল্লাই হনো বিকল্প ব্যবস্থা যদি আঁই রসুলে গরি দি, তইলে তারা খুশি অইবো না ফুজার লঅ। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা অলে হদ্দে, বউত খুশি। কিয়া? আঁরা তো উজুর ফঅল ন, আঁরা নমাজর ফঅল। আঁরা কির ফঅল? নমাজর ফঅল। উজু গরি ন ফাইল্লে ন ফাইজ্জুম, হুজুরে যদি বিকল্প হনো ব্যবস্থা গরি আঁরারে নমাজ ফরাই দে, তো নূর আলা নূর। নূর নবী বিকল্প ব্যবস্থা হইয়ে দে জবানে পাকে দি, ইয়ান খোদার কুদরতর হানদি শুনে না ন শুনে? ডাক দি হদ্দে, জিবরিল, দৌড় দে, বন্ধুর নবুয়তর জবান ইয়ান, আঁই খোদার কুদরতর জবান, বন্ধু হই ফেলাইয়ে দে, ইয়ান বাস্তবতাল্লাই কোরআন শরীফর আয়াত তাড়াতাড়ি লই যঅ, বিকল্প ব্যবস্থার আয়াত ইবা তাড়াতাড়ি লই যঅ। বিসমিল্লাহির রহমানির রহিম। ফাতায়াম্মামু সাঈদান তাইয়্যিবা। তোঁয়ারা তায়াম্মুম গরিয়েরে নামাজ আদায় গরি ফেলো, তায়াম্মুম, তায়াম্মুম, সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! আবুল কালাম বয়ানী সাহেব! গাউসিয়া পর্যন্ত হইবে দে। আঁরা হইলে শরম লাগে না। সালাতুন ইয়া। আচ্ছা, ইয়ান দি উগ্গা মসলা খেয়াল গরো। তায়াম্মুমর অর্ডার আইস্যে। কিন্তু তায়াম্মুমর ভিতরে হদিক্কান নিয়ম কানুন ফরায়েজ আছে, ইন তো আয়াতর ভিতরে নাই। আয়াতর ভিতর আইস্যে না ইয়ে? তাহলে ইয়ে দান গইজ্জে দে নবী। বাবা, তিন ফরজ দিন দান গইজ্জে দে হনে? তাহলে বুঝা যাচ্ছে, কোরআন শরীফ এবেত্তি উরি 30 পারা কোরআনর প্র্যাকটিক্যাল অইয়ে আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে তাকবীর দঅ। অবির কথা না বাড়াইবি না। সালাতুন বইয়ুন, আপনারা বইয়ুন। আঁই ওয়াজ গরি বাজি। কলিজা ঠান্ডা অই যাইবো আজির ওয়াজ। ওয়াজে কলিজা ঠান্ডা অইবো। ফড়ে ফড়ে চাচা সেচ্ছুম দে। বইন পুতরে লেন্ডা গরি ফেলিম। হর উত্তর একদম ন। সালাতুন। তায়াম্মুম গরি নামাজও ফড়ি ফেলি, তায়াম্মুমও গরি ফেলি, নামাজও ফড়ি ফেলি। সুবহানাল্লাহ। আইয়ো, বাবা, মারহাবা, মারহাবা। আমাদের মাঝে আজকে রাজি মুসলমান সুন্নি সম্মেলনে বিশাল মিছিল নিয়ে এসেছেন। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। গাউসুল আজম দস্তগীর। ঈদে মিলাদুন নবী। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। আজকের মাহফিলে যোগ দিন সফল করুন। আমি সকলকে সুশৃঙ্খলভাবে মাহফিলের আদব রক্ষা করে যার যার স্থানে বসে যাওয়ার জন্য সবিনয় অনুরোধ জানাচ্ছি। বইয়ুন ভাই, বইয়ুন। বইয়ুন, বেক্কুন বইয়ুন। এবং মাহফিল পরিচালনা কমিটির পক্ষ থেকে সকলকে আন্তরিক ধন্যবাদ এবং মোবারকবাদ জানাচ্ছি। মারহাবা। মারহাবা। ঠিক আছে। এইলে মিছিল মিছিল আইবো। বেক্কুন আইবো। আমরা বইয়ুন। আঁই কি হইতাম স্যার? তইলে ও তার কারণ না সব বারবার সহ দিবে। এ দুশমন রসুল ফ্লাশ দি তার গাড়ি গেলে দে ফ্লাশ দি। সহজে উগ্গা ধরি তাইলিবু, আড্ডি বুড্ডি নরম গরি দিলাম। সালাতুন। বাহ, যেতেক্কাই ওয়াবির মাহফিল, আঁরা সুন্নি অলে তার কাডি দিলে হনো দলিল আছে না? ওয়াবি অলে বারাকা, ইতারা তার কাডিত্তারে, ইতারা জেনা গরিত্তারে, ইতারা বদমাশি গরিত্তারে। হালি উগ্গা গইজ্জে দে ইসাপুর, একবারে বরাবর 20 বার গইজ্জে বলে, বদমাশি। ইতারা ভাইর বউ লই জেনা গরিত্তারে। আর হনো ভিতরে, ইতারা, কি নাম কয়, মসজিদর টিয়া ডাকাতি গরি ঘর বানি ফেলিত্তারে। মাদ্রাসার টিয়া ডাকাতি গরি মার্কেট বানিত্তারে। ইয়েন ন ফারে দিলে হনে, হ্যাঁ? এক জাগ্গো জাগ্গো বেঈমান সন্ত্রাসী অল। মসজিদর ভিতর ইয়াবার ট্যাবলেট দিছে। সালাতুন। আইয়ো, কি হইতাম? আবার আঁই কি হইতাম যে খেয়াল করো। রসুলে পাক সাহাবে আওলাদ সাল্লাল্লাহু আলাইহি সাল্লাম নামাজ ফড়াই দিয়ে সাহাবা অলরে। বেগ্গুন খুশি অইয়ে। খুশি অইয়েরে যারা যারা সিদ্দিক আকবররে দায়ী গইজ্জিল, ইতারা হদ্দে, হা, হাজার অইলেও আঁর নবীর গারে সওরর বন্ধু, ইবারে আঁরা মনত হষ্ট দি ফেলাই, চলো ইবারে এক্কানা খুশি গরি দি। কি গরি দি? এরা হদ্দে, হুজুর, অনরে এক্কান হতা হই। هذه أول بركة في الإسلام بأهليكم يا أبا بكر. ও সিদ্দিক আকবর, ইসলামর মধ্যে আজিয়া নতুন গরি এক্কান নিয়ামত ফাই ফেলাই দে, অনর ফরিবারর সদস্যর কারণে। অনর ফরিবার। বুঝলে তো, অনর মাইয়াফুয়া আর অনর বলি দিলে অনর নামাজ ফড়ি ন ফারে। এন হইয়েরে দায়ী গইজ্জে না? ইয়া, ইয়া যেত্তে নিয়ামত ইন ফাই ফেলাইয়ে, মানে এই মাত্র ইসলামত আজিয়া নতুন এক্কান বরকত, এক্কান নিয়ামত ফাই ফেলাইলাম না, তোঁয়ার ফরিবারর সদস্যর কারণে। বড় গরি হও সুবহানাল্লাহ। ইয়া অন্তর খুশি অই গিয়ে না? জিয়ান আঘাত দিয়ে। এরফরে, আহা, আঁর নবী উতার আইস্যে, সাহাবা দুনুয়া আইস্যে। হুজুর, আঁর তোয়াই ন ফাই, আঁর তোয়াই ন ফাই। তো আয়েশা সিদ্দিকা একবার চোগর ফানি ছাড়ে। হুজুরে হয় দে, আয়েশা, ন কাইন্দো। উট বেগগে যাই চলো, ইদি। সাহাবা দুয়ারে হয় দে, আঁর উটরে লুড়েত্তুন তুলো। উট যেত্তে লুড়েত্তুন তুইল্যি, আমার চাদর ইয়ান উটর বুকুর তলে ফরি রইয়ে। নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! ইয়া গাউসাল মুসলিমিন! জিন্দাবাদ! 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 আবার ফ্যামিলি ইয়া, মা আয়েশা খুশি অইয়ে। অনরা হঅ, আঁর গান উটর বুকুর তলে আছিল নি? এহন যদি জানিত ফাইজ্যে দে অই নবী, আগেও জাইনতো না ন জাইনতো? তে ন জাননর ভান ধইজ্যে দে কিল্লাই? হদ্দে নবী ইবা হতর নবী, হতিগিন এলমর মালিক, হতিগিন গায়েবর মালিক, শুধু আঁরা চিনি ইয়ান জানে দে ন, আজিয়া আল্লাহত্তুন এক্কান নিয়ামত ফাইবো দে, ইয়ানও নবী জানে। আজিয়া আল্লাহত্তুন এক্কান নিয়ামত ফাইবো দে, ইয়ানও নবী জানে। এই নিয়ামত ইয়ানর হারনে এতক্ষণ বাহানা গইজ্যে দে, তোঁয়ারা তোয়াই সব ইক্কা যঅ, ইন বাহানা গইজ্যে দে, সময় হারাইয়ে দে, নবীয়ে আঁর আছে দে বুকুর তলে ইয়ানও জানে, আল্লাহত্তুন আজিয়া তৈয়ব মুবারক অর্ডার আইবো দে ইয়ানও জানে। এলমে গায়েব জানে না? জানে। তো তোরা মিলে বক্কর গরি হলি জোড়া, হতা ন পারস, গুন্ডা ন পারস, আরা বছর দোয়ানা দোয়ানা মাগস দুগো। 12 মাসে 13 মাস দোয়ানা দোয়ানা মাগস, হতা দশগো, সেটা সেটা, আড়াই সেটা। ইগুলো দিলে বিলীন না মাইয়ে না, আড়াই দিনের তো থেকে সারা বিলীন। দোয়ানো গেলে, কি নাম বলে, ঠাট্টা লাগবে। রাস্তার পাশে জুয়া খেলা হবে। ভাই রে বা, ওয়াবি মারিয়ে তজার গু। জানার জনম তো। আর নাক শুদ্ধ নইলে ওয়াই জানার জনম ন মনো। তই ওয়াবি মুলই জানতো দিলে না। তাহলে ইমাম শেরে বাংলা হইয়ে দে, ওয়াবির মেই ওয়াবি ন গরিবি, ওয়াবির মেই ওয়াবি ন দিবি, ওয়াবির মুলুদে আদ্দা ন ফরাবি, ওয়াবির জানাজা ন ফরিবি, ওয়াবির জানাজা ন যাবি, ওয়াবি মরিলে ইন্না লিল্লাহ ন হবি, হবি দে ফি নার জাহান্নামা খালিদিনা আবাদান আবাদা। সুন্নি অইলে মজবুত সুন্নি অইলে। ডাডা যে সুন্নি অইলে। আঁরা তো দূরে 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 কম মুখ কালা। আওয়াজ দিত না। অবু কিয়া হর, তার কাছে নমাজর কথা কইতে ফল লাগতো। ওরা নমাজি এর ইমান তো। ইমান অইলে তো রসুলর বিশ্বাস ভালোবাসা। নমাজি তো ইমানদারর আমল না। নমাজর কথা কইলে বল, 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 বল। কথা নমাজি। ইমান না থাইলে নমাজ অইতো না? না। হ্যাঁ? না। আল্লাহ। নমাজ হবে না, না? তো ফরিলে এত বড় অলি পুরুষ শিরোমণি। ইবারে জাগালে জুতা মারা দে, ঠ্যাং মারা দে। ইবে এবার দোয়া দিয়ে রুগরে হাঁটা করি। ইবারে তো বাজেতে বাজেতে মারি, এত লোয়ার অইলো, গো, হতো দিব লাগি, এত গম গম গম। এত গাড়ি ঘুরে দিতে, এত গাড়ির ইঞ্জিন আছিল সামনে দি। আরে, হ্যাঁ? ইঞ্জিন রাস্তাতে তো লোয়া গালা দিয়ে। ইয়া সব করে দি, দি। এতই মসজিদ অলিকুল শিরোমণি, এবার গা বাচ্চা ইয়ের কথা দিয়ে গম দিয়ে দেওয়ার। অলিকুল শিরোমণি। সালাতুন আইয়ো মুরব্বিকে কইতাম চাইলাম, আল্লাহর মাহবুব রসুল পাকে শুধু এলমে গায়েব জানে দে ন, এনে কেঁচা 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 জিন্দা জিন্দা এলমে গায়েব। বুখারী শরীফে এলমে গায়েব, মুসলিম শরীফে এলমে গায়েব, নাসাই শরীফে এলমে গায়েব, তিরমিজি শরীফে এলমে গায়েব, আবু দাউদ শরীফ এলমে গায়েব, অনর ইবনে মাজাহ এলমে গায়েব। শুধু হাদিসর কিতাব বেগ্গুন রসুলর এলমে গায়েব না বলে কিয়া? অনরা বেহেস্ত দেইক্কো না? না। বেহেস্তর কথা। হনে হইয়ে দে? হ্যাঁ। দোজখ দেইক্কো না? দোজখর হতা হনে হইয়ে? বেহেস্তর কি কি নিয়ামত আছে, ইন বেগ্গিন হইয়ে। দোজখর মইধ্যে কি কি শাস্তি আছে, ইন বেগ্গিন হইয়ে। কিয়ামতর আগে কি অইবো, ইন হইয়ে। কিয়ামতর দিন কি অইবো, ইন হইয়ে। কবরত যাইলে কি অইবো, ইন হইয়ে। হাশরত কি অইবো, ইন হইয়ে। বেগ্গিন যে নবী হইয়ে, বেগ্গিন এলমে গায়েব নয় নো? নবী যেত্তে কবরর শাস্তির হতা হঅর, এত্তে কি নবী কবরত গেইয়ে না? ইন কি হইছে? ইন বেগ্গুন আঁত্তু লাদ্দে, সাধারণ মানুষ যিন্দি ইন্দি নয়, পিছদি রাস্তা দি আইস্যি হল্লা। পায়খানা গরতে রাস্তা কেন নাই, ইন্দি আইস্যি ওয়াবি অল বেগ্গুন। ওয়াবি অল বেগ্গুন পায়খানা রাস্তা দি। নইলে ইন কি হঅ ছোড? নবী এলমে গায়েব ন জানে, এলমে গায়েব ন জানে। জিন্দা জিন্দা এলমে গায়েব হইম এহন ইত্তেরে দেইবে। এলমে গায়েব। এলমে গায়েব ইত্তেরে হইম উনো। কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। বদরর যুদ্ধ ইয়ান অনরারে তো আগদি হইলাম, রমজান শরীফত। তে রমজান শরীফত হুকুম আইস্যে রোজা রাকের, বন্ধু বান্ধব, হুজুরে হইয়ে সাহাবা রোজা রাকের। তে রোজা রাকের দে 28 রোজা রাইক্যে, এক্কানা চেহারা সুরত দিনর বেলায় উডো উডো ন অইবো না? চেহারা উডো অইবো তো, হানা ফিনা ন তাইলে চেহারা উডো অইবো না। এডে সাহাবার ভিতরে মুনাফেক নাই? মনে গরো আজিয়ার মাহফিলর প্যান্ডেল ফুরি যাইবো। কিন্তু এডে বেগ্গুন কি ফাক্কা সুন্নি অইবো না? দুগো মুন্নি ন অইবো না? এই এডে মুনাফেক আছে। তো মুনাফেক অলে হদ্দে, অ ভাই, তোঁয়ারার চেহারা সুরত উডো উডো। চোখ-কান এক্কানা খোলা খোলা অইয়ে ফান লাগে। বল শক্তি, তেল চর্বি হমি আইস্যে ফান লাগে। হদ্দে আঁরা রমজান শরীফর রোজা ফালন গরি। হদিন হরিলে, হদিন রাতিয়া হানা হাইয়ুম ফোয়াইতে ফোয়াইতে। তো সারাদিন আর হানা ফিনা হাইতাম ন, স্বামী স্ত্রী দেখা সাক্ষাৎ গইত্তাম ন, ফাহাশাত হনো কথাবার্তা হইতাম ন, আঁরা ভালা হাম গইজ্জুম, হারাফ হামত্তুন বিরত থাইক্কুম, ঠিক মগরিবর আজান দিলে হানা ফিনা শুরু গইজ্জুম, ইয়ানর নাম রোজা। সুবহানাল্লাহ। হতদিন থাইবা? হদ্দে 1 মাস। হতাবার্তা বেগ্গুন লই আস্তে গরি চিডি লেখি ফেলাইল। চিডি লেখি হদ্দে, ও আবু জেহেল, এই যে মদিনা শরীফ বসবাস গরের, মুসলমানর বেশে দাড়িও রাকের, টুপিও দের, এইলে নামাজও ফরের, হাম গরেদ্দে কাফের অলর। ও আবু জেহেল, উতবা, সাইবা, তোঁয়ারা চাক বড়ি বই রইয়্যো দে না? ভাইরে ভাই, এক্কান খুশির হবর হইয়ুম নাকি? আমার আল্লাহর সুবর্ণ সুযোগ আইস্যে, ওই মুসলমান অলর উঅর খোদার গজব নাজিল অইয়্যে। খোদার গজব নাজিল অইয়্যে। ইতারা বলে 1 মাস উপাস থাইবো, কেনগরি হস? বল শক্তি বেগ্গিন হমি যারগই। কিসালি ভাইরে ভাই, মাসর মাঝামাঝি গরি সশস্ত্র বাহিনী লইয়েরে চলি যাই। এই সুযোগত মুসলমানরে মারিয়েরে, মুসলমানর নবীরে মারিয়েরে, চিরতরে দুনিয়াত্তুন বিদায় গরি দিয়ুম। দুর্বল পয়েন্ট তার দিত দিয়া। আবু জেহেলে চিডি ফাই, এই সুযোগ উনি রোজাত মত্ত জিতিব, ওস্তাদ বুলি হদ্দে, এই সুযোগ উনি 1000 সশস্ত্র বাহিনী লই, হানা ফিনা মজবুত গরি লই, তারারে আনন্দ দিবার লাই, অনর মহিলা, যিনর নাচোয়ালি মাইয়াফোয়া, ইন উদ্দা লই আইগি। জুম, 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 আমার তো দায়িত্ব। আইয়েরে মদিনা শরীফর বর্ডারত গেল, দেখেদ্দে জাগা এক্কান মজবুত মিক্কা ফাইয়্যে। ইয়ানর নাম অইয়্যে মকামে বদর। নাম অইয়্যে কি? মকামে বদর। এই বদরর মইধ্যে তারা তাম্বু টাকি ফেলাইল সুন্দর গরি, মজবুত গরি তাম্বু টাম্বু টাকি, ফারা দিয়ে টইন্যে বেগ্গুন থিয়া গরাই দি। এবেলা দুইজন ফিয়ন ফাটাই দে, আব্দুল্লাহর বেটা মুহাম্মদরে হ, হন্দিন্না আঁরার লই যুদ্ধ গরিবো, গরিবার লাই আঁরা তৈয়ারি লই আইফেলাই বুলি হ। যদি খামাখাই বদরর মাঠত যুদ্ধ গইত্তো ন আইয়ি, তইলে আঁরা মদিনা শরীফর ভিতরে গলিয়েরে আব্দুল্লাহর বেটা মুহাম্মদরে, ইবার সৈন্য সেনা যত আছে বেগ্গুনরে এক্কো মারি দুনিয়াত্তুন বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। দুইজন ফাটাইল দে, ঘটনা কি? 80 কিলোমিটার দূরিয়া। দুইজন কিল্লাই ফাটাইয়ে দে? তারারে আকিদা বিশ্বাস দে, একজন আইলেও আঁর নবী ইবারে মাইত্তো ন, আহত গইত্তো ন, নিহত ন। আগদি মারন ইয়ান আঁর নবীর অভ্যাস ন। আগদি মারন, অতর্কিত মারন, গাড়িত মারন, ফথত মারন, ইয়ান দুশমন রসুলর হাম। ইয়ান হার হাম? আঁরা দেইক্কো না, জর্জ বুশ হয় দিতে, 2500 টন বোমা ঢাইল্যিল দে ইরাকত। বেগ্গুন ঘুমত, খোদা মুসলমান বেগ্গুন কি? 2500 টন বোমা ঢাইল্যিল। তাহলে কাফের অলে আগদি মারামারি গইত্তো রে, কিলাকিলি গইত্তো রে। আঁরার মুসলমানর ফোয়ালরা, আঁর বাজি তারা, আঁরার মুরুব্বি অলে হদে, ফুত, আঁরে বাজারে আত ন তুলিস, কেয়ার গায়ে আত ন তুলিস, মারামারি ন গরিস, কিল্লাই? তোর একবার খোঁজ যাইবি গই। ও তাতে কে কেয়ার বদদোয়া লাগি গেলে, লেচি পিঠা খাইতে পাইত্তি ন, জীবন ভর হামাইলে ও ফুত, ঘর বাঁধিতে পাইত্তি ন, জমিন কিনিতে পাইত্তি ন, বদদোয়া লাগি যাইবো দে, খবরদার, কেয়ার গাত আত ন তুলিস, সুন্নি অলে শিক্ষা দে। ওয়াবি অলে হদে, ও, জিন্দি যাবি দি, টা, টা, টা। সুন্নি অলর তো আদব আছে। কমবখত। মাজার ভাঙ্গি ফেলাইতে হদ্দে না। আঁই কি হইতাম চাইলাম, চাইদে আল্লাহ রসুলরে ডাইরে হদ্দে, ঘটনা যে তিন হর। ওয়া, মুহাম্মদ, নাউজুবিল্লাহ বল। হুজুর ডাকে দে, মুহাম্মদ। বেকেস দিচ্ছে গরি। মুহাম্মদ। আমরা যুদ্ধের জন্য প্রস্তুত। 1000 সৈন্য নিয়ে আমরা আসছি বদরের মাঠে। আপনার যুদ্ধ করার ইচ্ছা থাকলে আসেন, কোন তারিখে আসবেন বলেন, না হয় আমরা এখানে এসে আপনাকে মেরে আপনার সমস্ত সৈন্য সেনা ধূলিসাৎ করে দেব। একবার গরম গরম খবর দের হুজুর। হুজুর বলে, আস্তে আস্তে আ বল আছে সামনে, 100, 200, 300 আছে। হুজুর বৈঠকত্তুন উডি গিয়ে, উডিয়ারে সাহাবা অলর হদে, অইন্য না, তোঁয়ারা অইন্য না, এই দুনুয়া মাইনষে কি হইয়ে? আঁই কি দোষ গইল্লাম দে? আঁই তারার লয় মারামারি ন গরিবার লাই, হাড়াহাড়ি ন গরিবার লাই, অবুক, তারার লয় ঝগড়া ফসাদ ন গরিবার লাই আঁই আল্লাহর ঘর কাবা শরীফ ত্যাগ গইল্লাম, জমজমর ফানি ত্যাগ গইল্লাম, হজর আসওয়াদ ত্যাগ গইল্লাম, মকাম ইব্রাহিম ত্যাগ গইল্লাম, সাফা মারওয়া ত্যাগ গইল্লাম, জবলে নূর, জবলে সুর, জবলে রহমত ত্যাগ গইল্লাম। ওরে, আরফাতুল মাঠ ত্যাগ গইল্লাম, মিনা মুজদালিফা ত্যাগ গইল্লাম, আত্মীয় স্বজনর ভালোবাসা ত্যাগ গইল্লাম, বাফর দিন্না দেশ ত্যাগ গইল্লাম, ধন দৌলত বেগ্গিন ত্যাগ গরিয়েরে শুধুমাত্র আরো 400 মাইল দূরে আইয়েরে অবস্থান গরি দে। তারার লয় মারামারি ন গরিবার লাই, এডে তারা মারিবার লাই অতর্কিত আইয়েরে, আঁরে হইলে গরম গরম খবর দের নিক্কো না। এখনো দোষ ন গরি, অথচ আঁই তারার লয় কোনোদিন মারামারি ন গরি। এখন আঁই হডে যাইয়ুম হঅ সাহাবা, ফিচ্ছা যাতে যাতে দেবালর লয় ফিট বাজি গেইয়ে, আর যাইবার লাই জাগা নাই। সাহাবা, আঁরে এত দুর্বল কিল্লাই মনে গরে দে, আবু জাহেলে, আবু লাহাবে, আঁরে এত দুর্বল কিল্লাই মনে গরে দে? আঁই হাজার অইলেও আল্লাহর নবী, আল্লাহর পয়গম্বর, আল্লায় আঁরে হতক্কান ক্ষমতা দিয়েরে দুনিয়াত ফাটাইয়ে, আঁই কোনোদিন তারারে ন দেখাই। এবেলা তারারে দেখাই দিয়ুম দে আবু জাহেলরে, বদরর যুদ্ধত যাইয়েরে, আঁত্তে হতিগিন ক্ষমতা আছে। এই ফিউন, হই দিয়ো, 17 রমজান, আঁরা তোরা 1000 সৈন্য লই বদরর মাঠত যাইয়েরে যুদ্ধ গইজ্জুম। এক সাহাবা হুজুর, আঁরা হিজরত গরি আইস্যি দে, আঁরা হিজরত গরি আইস্যি দে মক্কা শরীফত্তুন বউ ফোয়া ফালাই, আত্মীয় স্বজন ফালাই, অনর প্রেমত। তো অনরে আজি 1000 তলোয়ারর তলে ঢালি দিয়ুম, এডে লই ন ফারে। হুজুর, আঁরা অনর লয় যুদ্ধর মাঠত যাইয়ুম, বড় গরি হঅ। হুজুর খুশি অইয়্যে, তোঁয়ারা যাইবা? তইলে ও গনি ফরিছ, আঁরা হট্টা আছি। জীবনী ফরি চা, হদ্দে হুজুর, আঁরা যুদ্ধত যাইবাল্লাই প্রস্তুত 313 জন। সুবহানাল্লাহ। তই তলোয়ার হন? হুজুর, আঁরা গনি ফরি চাইদ্দে তলোয়ার আষ্টওয়ান। তলোয়ার হন? আষ্টওয়ান। তই ঘোড়া হউয়া? যুদ্ধ গরিবল্লাই ঘোড়া লাইবো তো। ঘোড়ার ফিডির উত্তে হাডিবো দে। হদ্দে হুজুর, মাত্র দুয়া ঘোড়া আছে। হউয়া ঘোড়া? ঘোড়া হউয়া? অস্ত্র হন? আষ্টওয়ান। সাহাবা রসুল সহ 313। হুজুর হদ্দে, ঠিক আছে, তৈয়ারি ল, 16 তারিখ বাইর যাইয়ুম। 16 তারিখ আল্লার রসুল বাইর গেল গই। যাইতে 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 আসরত্ত বেলত যাইয়েরে ফৌঁইচ্চে গই দে হডে, যে জাগার নাম অইয়ে দে মকামে বদর, এডে ফৌঁছানোর ফর দেখের দে কাফের অল, আজি 1000 কাফের। যাইবার সমত রসুল যাইতে সাহাবা অলে হদ্দুর গেইয়র আটক গইজ্জে, ইয়া রাসূলুল্লাহ, এক্কান ফরিয়াদ গরিত ফাইজ্জুম কি? নবী রে, আষ্ট জনত্তু আষ্টন তলোয়ার আছে, বাকি আঁরাত্তু কিচ্ছু নাই, শুধু আত দিয়েরে যুদ্ধ গরিত ফাইজ্জুম না। ইয়া রাসূলুল্লাহ, এই বাগান না আঁরার মুসলমান অলর বাগান, এই বাগানত্তুন উগ্গো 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 খাজুর উট্টাইলে ভাঙ্গি লইয়ুম। অনে রসুলর নবুয়তর হাত্তান বাজাই দিলে, আল্লায় যদি চায়, তাইলেত্তুন তলোয়ারর হাম লইবো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল দস্তগীর। জিন্দাবাদ। আল্লায় যদি চায়, তাইলেত্তুন তলোয়ারর হাম লইবো। এন হইয়েরে হুজুরে হদ্দে, ঠিক আছে, তাইলে উগ্গো উগ্গো ল। হুজুরে নবুয়তর হাত্তান বাজাই দি বদরর মাঠত ফৌঁইচ্চে। আসরত্ত বেলা। হুজুরে হদ্দে, বা, জাগা তো ধরো ধরো, যে শক্ত জাগা ইন ইতারা দখল গরি দিলে, আঁরা তো দিলে শক্ত জাগা ন দেখির, হদিগিন ধুধু বালু চর, উচইল্যা উচইল্যা বালু, এডে বালু অস, ঝড় বৃষ্টি নাই দি, ওরা দিলে ঠেং গুড়া গেল। হুজুরে হদ্দে, বা, এই বালু চরত মইধ্যে তাম্বু টাকন ছাড়া আর উফায় ন দেখি, এরতে টাকো। সুবহানাল্লাহ। দুই একজন মুখ কালা গরি ফেলি, ইয়া রাসূলুল্লাহ, ডর লাগেদ্দে, এই বালু চরত ঠেং গলাইলে গলাতে গলাতে আঁরারে গিরি ফেলাইবো, 1000 সৈন্য। হুজুর কেন গইজ্জুম? নবী হদ্দে, ন ডরাইয়ো বা, ন ডরাইয়ো। আঁরা যুদ্ধ গইত্তাম আইস্যি দে আল্লার পক্ষে, যুদ্ধ গইত্তাম আইস্যি দে রসুলর পক্ষে, দ্বীনর পক্ষে, ধর্মর পক্ষে। হকর যদি তাগিদ অয়, এই লামকানের খোদায় দে আজিয়া রাতিয়া এমন ভাবে বৃষ্টি দিবো দে, দেখিবা দে বালু চর ইয়ান হালিয়ে শক্ত অই গেইয়ে। বালু চর ইয়ান কি? বৃষ্টি দিবো। নবী হন, সাহাবা খুশি অই গিয়ে। কিয়া জানে দে, আঁর নবী হনো হতা জবানদি বাইর গইল্লে, ইয়ান হালিয়ে বাস্তব অই যাগই। ইয়ান হালিয়ে কি অই যাগই? এতাল্লাই নবীর প্রতি সাহাবাত্তে বিশ্বাস আছে না নাই? এতাল্লাই হইদ্দি বিশ্বাসর নাম ঈমান। তাম্বু টাকি ফেলি তাড়াতাড়ি গরি। টাকি ইতারা তাম্বুর ভিতরে বই ইফতার গইজ্জে। সাহাবা বেগ্গুন নবীরে লইয়েরে। আহা, ইফতারর ফরে হুজুর এক্কানা বাদ দি বাইর অই, আসরর মগরিবর নামাজ এটা তাম্বুর ভিতরে আদায় গইজ্জে। বাদ দি বাইর অই দে, দেখে দে 10-20 জন সাহাবা অধর নয়নে কান্দের, মনো চকুর ফানি সিনে ঘুরি যার। চাইলে অই দে কাফের অলর মিক্কা। হুজুরে হদ্দে, হন দুঃখে কাইন্তা লাইগ্যো দে বা তোঁয়ারা এনগরি? হন দুঃখে কাইন্তা লাইগ্যো দে? আঁরে এক্কিনি ন হইলা, আঁই তোঁয়ারার নবী ন অইলে? ওবা, মনত হন দুঃখ আছে আঁরে হঅ না। যুদ্ধ গইজ্জুম দে আগামী কাইল। আজিয়েত্তুন তোঁয়ারা এডিল্যা বেড়া বেড়া কান্দিলে, হালিয়েত্তু যুদ্ধ গরিত ফাইত্তাম ন, তোঁয়ারা তো গম গরি দুর্বল অই গিয়ো গই। সাহাবা অলে হদ্দে, ইয়া রাসূলুল্লাহ, এই 1000 সৈন্য আঁরে যদি হালি শহীদ গরি দে, ইয়ানল্লা কান্দিদ্দে ন। ও রাসূল, আঁই শহীদ অইলে আঁর গুরা গুরা ফোয়া এতিম অইবো দে কান্দিদ্দে ন। ইয়া রাসূলুল্লাহ, আঁর বিবি অল স্বামী হারাইবো দে কান্দিদ্দে ন। ও নবী, আঁর কইল্লার টুরা মা বাফর বুকুত ছাল ফরিবো দে কান্দিদ্দে ন। নবী রে, এক্কান কারণে কান্দিদ্দে। এই 1000 সৈন্য চাইরো দি আঁরারে ঘিরিয়েরে, আঁরার বুকুত্তুন সোনার মদিনার সাগরে আল্লার মাহবুব নবীরে উঠাই লই যাইবো বুলি ডর লাগেদ্দে। রাসূল, হালিয়া হনে অনরে হারাই ফেলাইয়ুম নে? অনরে আঁরার বুকুত্তুন হনে লই যাইবো গই, ডর লাগের রাসূল। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পবিত্র ঈদে মিলাদুন নবী, ওয়াদায়ে ইয়াজদান, হায়াতুন নবী, জিন্দা নবী, শাহেনশাহে মদিনা। জিন্দাবাদ। আবার খেয়াল গরো, তইলে দেহা দিম বেগ্গুন নবীর লাই জান দিইন্যে, নবীর লাই কি দিইন্যে? আল্লাহর নবী আর দের ন গরে, অ সাহাবা, দুর্বল ন অইয়ো, চলো, হাঁদত দি আল্লাহ চলো, হন মাঠত হালিয়ে যুদ্ধ গইজ্জো, মাঠটান এক্কানা পরিদর্শন গরি আই। এন হইয়েরে যেত্তে মাঠত গেইয়ে, এত্তে চান্নি বলে গুটগুটিয়া ফর গিয়ে গই। হুজুর যেত্তে গেইয়ে, ওমা দেখেদ্দে আপসে আপ রসুলে পাকর চেহারা ইয়ান ঘামে, চেহারা লাল গিয়ে গই। ঘামর ফোঁড়া ফরদ্দে, আনারর ফোঁড়া ফরর ফান লাগের। হুজুরে হঅর আস্তিনরে নিলে টানি, আঙ্গুলরে বেঁকা গরি, জবিনর মইধ্যে উগ্গা টান মাইজ্জে দে, জবিনরে হোদা গরি দিলাইয়ে। সাহাবা, এ তো রসুল বলে জজবাত, এই টান কিল্লাই দিলাম হঅ। সাহাবা অলে আদব গরি হঅদ্দে, রসুল, আল্লাহু ওয়া রাসূলুহু আ'লামু। টান ইবে কিল্লাই দিয়ে, আল্লাহ এবং রসুলে বেশি জানে দে, বড় গরি হঅ। কিন্তু আলেম অলে বুঝিবো, আ'লামু শব্দরে আরবিত ইসমে তফজিল হয়, অর্থাৎ বেশ গরি জানো। তইলে এন্দি আল্লাহ বেশি জানে, নবী তোরা গরি জানে, এড়িলে হনো ফরক ন গরে। সাহাবা অলর এলমত্তুন বাইরে দে, আল্লাহু ওয়া রাসূলুহু আ'লামু। আলমর ভিতরে আল্লাহ এবং রসুলর দুনোজনর এলম। চিন্তা গরো, ইয়ার বলে আল্লাহত্তু হতিন আছে, নবীত্তু হতিন আছে, ইয়ার ফরক গরন ইয়ান বন্দার হাম ন। বন্দার হাম অইয়ে দে, আল্লাহও বেশি জানে, নবীও বেশি জানে, হই দঅন। বড় গরি হঅ, সুবহানাল্লাহ। ওই দিয়ে যদি গলত অইতো, নবী হইতো, আল্লাহ বেশি জানে, আর হই না? হ্যাঁ। তো তোঁয়ারার এলম একবার সুইচ গেটর ফানির ঢাইল্লা বাল খাওয়া, বাল খাওয়া গরে দে না। ওটা ওয়াবি অল। হন্না নাই, গুন্না নাই, 2.5 বছর বারান্দার মাঝে ঢুলস। বালরে দুখ দিবার লাই। ঠিক। ভিতরে ঢুলে তো না, বাদ দি। ঠিক। বাল অলে হই দে, হবু, বাদ দি একটা ফোয়া তাইলে ভিতরে আছে। ভিতরে কাদাকানি ছাড়া কিচ্ছু নেই। এত দুঃখ বাজে বন্ধু তো আমি। সালাত আলাইয়া। আইয়ুব মুরব্বিকে হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকে এ শব্দ ইবা শুনি। আর হুদ্দুর যেনত্তর আবার উগ্গা টান মাইজ্জে, ইবা কিল্লাই দিলাম? সাহাবা অলে উত্তর দের, আল্লাহু ওয়া রাসূলুহু আ'লামু। আর হুদ্দুর যাইয়েরে আর উগ্গা টান মাইজ্জে, রসুল, ইবা কিল্লাই দিলাম? আল্লাহু ওয়া রাসূলুহু আ'লামু। এন হঅনর ফরে আঁর নবী বলে আতর ঝারি ফেলাইয়ে, বালু টালু ঝারিয়েরে হদ্দে, সাহাবা, তোঁয়ারা বেশি দুর্বল অই গিয়ো গই। কিয়া? একে তো তোঁয়ারাত্তু সংখ্যা কম, ইতারাত্তু 1000 সশস্ত্র বাহিনী, আর তোঁয়ারা বেগ্গুন হাইল্লা দুইল্লা 300 তোঁয়ারা, এতাল্লাই তোঁয়ারা দুর্বল। ও সাহাবা, ইতারাত্তু অস্ত্র বেশি, 1000 জনত্তে 2000 তলোয়ার অইবো, তোঁয়ারাত্তু আস্তাউয়ান দে, তোঁয়ারা দুর্বল। ও সাহাবা, ইতারাত্তু 1000 জনত্তে 1000 ঘোড়া, তোঁয়ারাত্তু দুয়া ঘোড়া দে, তোঁয়ারা দুর্বল। ইতারাত্তু হানা ফিনা অট্টালিকা, তোঁয়ারাত্তু হানা ফিনা হম দে, তোঁয়ারা দুর্বল। সাহাবা রে, তোঁয়ারা রমজান শরীফর রোজা রাইক্কো দে, উয়াইস্যা দে, তোঁয়ারা দুর্বল মনে গরদ্দে। আচ্ছা, আচ্ছা, আঁই রসুলর জবানে পাকে হই দিদ্দে, তোঁয়ারা চাইরোদি দুর্বল অইলেও, হালিয়া কিন্তু মাঠর মইধ্যে বিজয় লাভ গরিবা দে তোঁয়ারা, 1000 সৈন্য বেগ্গুন তোঁয়ারার আতত ফরাজয় অইবো। ইয়া রাসূল, ইয়া গাউস, জিন্দাবাদ। 1000 সৈন্য বেগ্গুন তোঁয়ারার আতত ফরাজয় অইবো হালিয়া। এখন আঁই ফইল্যা উগ্গা টান দি দি, এই টানর কথা লইবো দে আবু জেহেল, দ্বিতীয় টানর কতল অইবো দে উতবা, তৃতীয় টানর কতল অইবো দে শাইবা। তিন্নো নেতা, যে তিন্নো নেতার নেতৃত্বে তারা আইস্যিল, নেতা তুনু তিন টানত কতল অনর ফরে, এই কতল অইতে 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 কাফের অলর কতলর সংখ্যা অইবো দে 70 জন। এবং তোঁয়ারার আতর মধ্যে বন্দি অই যাইবো দে 70 জন। ফইসাওয়ালা মানুষ যিউন ইউন, বাকি ভাঙ্গা চোরা যিউন, ইউন বেগ্গুন মাইরধর খাইয়েরে, মাল সামানা ফেলাইয়েরে, অস্ত্র শস্ত্র ফেলাইয়েরে, যে যিন্দি ফারে ইন্দি যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। বদরর মাঠর হালিয়ার অবস্থা কি অইবো? বেয়াগ্গিন এক্কুত্তুন হবুলি। সুবহানাল্লাহ। সাহাবা অল বলে আতিক্কা বাজি খুশি। নারায়ে তাকবীর, নারায়ে রিসালাত দিয়ে দে। নারায়ে রিসালাত, নারায়ে গাউসিয়া। জিন্দাবাদ। শাহেনশাহে মদিনা। জিন্দাবাদ। শাহেনশাহে শ্রীকোট। জিন্দাবাদ। নারায়ে তাকবীর দিয়ে দে বলে সাহাবা অলে বদরর মাঠ তো হালি উঠি। 1000 সৈন্য অলর হইজ্জা গুঞ্জা লই। মুসলমান অলে হতিক্কিন ক্ষমতা লইছে, হতিক্কিন শক্তি লইছে মুসলমানে। আঁরারে 1000 সৈন্যরে ন ডরার দে, কেনগরি নারায়ে তাকবীর দে? তাহলে নারায়ে তাকবীর বিজয়ীর লক্ষণ তো। ইন ওয়াহাবি অলে সহ্য গরি ন ফারে। শরীফ শরীফের ফতোয়া দে, ইয়া হদ্দে ইতে কুয়াকাটা, মেট্টেলে গুন আছে মেট্টেলে। মেট্টেলে হদ্দে, এ ফালতু স্লোগান। দেখো না বাজি, এ ডাকাইতে, এ হইয়ের দিবে ন যায়। খাইয়ে ধরা, কি অইয়ে? 17,000 কোটি টিয়া, মাইনষর মাথা চাইয়ের লই ফেলি। এ ডাকাইত অল আছে দে, কামত কই দি। ইতা বউ নরি আছে, বউ নরি। ইতা মরিবার সময় ইতার অ্যাকাউন্টত দি 46 কোটি টিয়া অইয়ে। দুনিয়াবাজ, দুনিয়াবাজ, দুনিয়াবাজ। ওয়াজ গরে দে টিয়া ন লয়, ইতারা হাসপাতাল দেহাত ট্রেনিং দিবে, টিয়া এর জায়গায় লই, ইতিহাস বাতাসে কয় যে কি করতে বললে, বললে, এমনি তো সব তোর 40 লাখ খরচ গরি আইছে পুরো মাদ্রাসা দৌড় দিয়ে জাগা কত লয়। যারা ইতারা তার ভাইয়ার এলাকার বেশি ফিটিয়া দায়ী। দায়ী দি তারা 70 লাখ টিয়া হারি লই, আর 1 কোটি টিয়া লইতে যায়, ফটিয়ে তেলর পাম্প দিয়ে দি। তে তো হাজার গুণ বাতাসির ফুয়া। এ জাগ্গো মুলই হলো তো ইয়ে না আছে। আর আল্লামা হাশেমী সাহেব, নঈমী সাহেব, আর কাদেরী সাহেব, সৈয়দ নুরুল মুনাওয়ার সাহেব, ইতারা কোনোদিন এই সমস্ত খান্ডত আছে না? নাই। সুন্নি মৌলবি ডাকাতি করে। তোরারে এডে বান্দর অলে শিখাই দে, সুন্নি মৌলবি ডাকাতি করে। বান্দর হদুন ন থাইলে সুন্নি ভিতর মুন্নি। ইনে শিখাই দে, এবে ডাকাতি করে, এবে টিয়া বাগুন। এবে টিয়া ওরা মদরসা চালাইবার কিচ্ছু গরি ন পারে। উদৌদি যা ডাকাতি গরদ্দে কি? গুতাগুতি গরদ্দে। ডাকাইতর অভ্যাস হদুন আছে ইনি কেস খাইতো। কেস খাইয়ে দে, ইতরা ফাট ফাট খুলি কইলে তো বন্যা অই যাইবো গই। আঁই বয়ান হিসাবে রেকর্ড বেগিন থাকে বাতাসর ডইল্যা। আর রাডার মধ্যে আর সামনে কে তো রায় দিকে। সালাতুন ইয়া। আইয়ো বাজান, কি কইতাম স্যার? আরে জনগণ তো জনগণ মনে হয় একটা দুবই ইতাম, আইয়ো, আরে দেড় কি ইতাম। আর আমি মাগি বেলে দিতাম। হদে কিয়া, হদে আমি মুসদি নদী মাদ্রাসা নদী। আসলে তো দি, ইন কিলা করতে দিতাম। আমি মুসলিম মাদ্রাসাত খানিয়ে খানিয়ে দি দি, বহুত দিন যদি। কিনি না, বহুত দিন দি দি, খানিয়ে খানিয়ে। এটা রাঙ্গুনিয়া গেলে তা, মাদ্রাসা সেকতলা দি। ইন কোনোদিন ন কইয়ুম, মুসলিম মাদ্রাসা মাইক দেবো ন যায়। এত মুলই কতদিন বলে যায় যে? কয়, কে যদি এই একটা দুঃখর কথা বুঝাই? ও ভাই, ও, দুঃখর কথা না বুঝাইও। আঁর মাদ্রাসার ছাদ ঢালাই, আঁর পায়খানার ছাদ ঢালাই, আঁর দোকানের ছাদ ঢালাই। কতদিন মনে হয় আর কিছুদিন বাদে মুলইর ফুল তো ঢালাই দিব। দুঃখর কথা বুঝাই না পারি তো ছাদ ঢালাই, ছাদ ঢালাই দেব। ডাকাইত, ফেতনির বউ মুলই অইয়্যে, ডাকাতি গরে ছোট। সালাতু আঁরার শাহজাহান আছে, কানাডার শাহজাহান, এবার এই বছর রমজানর মাঝে মধ্যে আঁত্তে টিঁয়া ন দিবে, কেনে জানে এলমে গায়েব। আঁরে হদ্দে হুজুর, আঁই অনল্লাই 50,000 টিঁয়া ফাটাই দিই। অমুক কিল্লাই, হদ্দে ফোয়াছাল্লাই খরচ লইবে, খুশি গরি আঁরে কি দোয়া গরিবে। আঁই হইদ্দে মুলই মাগি ফেলে দেশ বিদেশত যাই গই, আঁর টিঁয়া ডাই দে। বুঝছো? আমেরিকাত্তুন ফাটাই দিবো শাহ নওয়াজ সেলিম 2.5 লক্ষ। টিঁয়া মাগিবেল্লাই মুলই বিদেশত যা, চার দোয়ানত বই ভাত খায়। আজকাল ঘরত হাবার দে, দোয়ানত যা খায়। কিনিবে? গৌসে কমরিল্লা যেতা বাজাবে দি, তারা দূর গরি ফোঁছাই লাথি দিয়ে হয় দি। এ দোয়ানত বই ভাত খায়, মুলই মাইক দিয়ে দে, একতলা সারা। আগে তো ওটা ডুবে মস্কোট হাতে বেরো করতো না, এখন তোরা মনে হলি নিয়ে রে বেড়াই আনিস। মাগিবেল্লাই দিতাম ন। আঁই মাগনির ফোয়া ন, আঁরা হারো ফোয়া, এডে যাইলে খবর ফাইবে দে, আঁরা হারো ফোয়া। তোর বাপ দাদা 14 গোষ্ঠী ঘুরি আইতে তো না আরো জমিনর উদ্দি। আর ফেতনি ন। সালাতুন ইয়া। হুজুর দেইলে মাইনষে দোয়ান বাঁধিয়েরে, ওদে খালাইয়ে বলি ভিতরে দোয়ান বাঁধিয়েরে। ইন দেইলে দোয়ান বাঁধি ফিছিদি যাই দে, হইতে বলতো না। গাউসার বন্দা বলে, ঠেলা লাগাই না, বলে, দাদা আড়িতে ধান লাগাই গিয়ে। মুলই দিন টিঁয়া হাম গরর শুরু করে। এ সমস্ত ডাকাইতত্তুন হুঁশিয়ার থাইক্কো, মুলই ন, মুলই নামে কলঙ্ক ইউন। ইন ওয়াবিয়ালার বাতাস আছে ইন। সুন্নি মানে ইবে মাইনতো ন, ইবে আদর গরি নিয়েরে দম ফেলি দিবে দে। সুন্নি মাগিন ন জানে। সালাতুন ইয়া। সাইয়্যিদ আল্লাহর মাহবুব রসুলে পাক সাহাবে লাউলাক সাল্লাল্লাহু আলাইহি সাল্লাম মাঠত্তুন খুশি অইয়েরে সাহাবা লইয়েরে তাম্বুর ভিতরে আইলো। তাম্বুর ভিতর সাহাবা অলে গরু গহদা ভাই, ভাই, খুশির খবর হইয়ুম না? হ। আমার আল্লাহর নবীর জবানে পাকে হই দিলে দে, হালিয়া বিজয় লাভ গইজ্জুম দে আঁরা। তবে কাফের অল হন হন নাম দি কতল অইবো, হন হন কতল অইবো, নাম ধরি ধরি হইয়েরে, নবী মাঠর মাঝে আঁকি দি হইয়ে, অঙ্ক গরি হইয়ে, ভাইরে ভাই এত সুন্দর গরি হইয়ে দে, মনে অইয়ে দে বিজয়র মাঠ দেক্কি ফাল্লার। আমার নবীর নুরানি জবানে হইয়ে দে, আর হনো সন্দেহ নাই, আগামী কাইল আঁরা বিজয় লাভ গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। এ নবীর প্রতি বিশ্বাস আছে না নাই? বেগ্গুনর তো বিশ্বাস আছে না? আনন্দ জোয়ার অই গিয়ে বলে। আর বুঝলেন না আবার? হয়তো কি? রসুল, হালিয়া তো যুদ্ধ অইবো, কথা বুঝছো? তো যুদ্ধ অইবো তো, হালিয়া গিয়ে যুদ্ধ গইজ্জুম দে? না, রোজা রাখিয়েরে যুদ্ধ গইজ্জুম। তো হুজুরে কথা বা, আল্লাহ তো যত দয়া লাগি, এই পবিত্র রমজান শরীফর মাঝখানে যুদ্ধ আন, আল্লাহর পরীক্ষাত আঁরা ফেল গইত্তাম ন। আঁরা আল্লাহর পরীক্ষা দিতে থাইক্কুম, রোজা রাইক্কুম, কাফের লই যুদ্ধ গইজ্জুম। অসুবিধা নেই, যুদ্ধ গইজ্জুম। কিন্তু রোজা রাখন গেলে তো সেহরি হন ফরে। তো সেহরি হন ফরে। হুজুরে হদ্দে, ঠিক আছে, আঁরার রান্না বান্নার হনো ব্যবস্থা নাই, সেহরিও নাই। তোঁয়ারা যেবে যেবে ফুয়ানা ফুয়ানা হনো খাজুর টাজুর থাকিলে ইন দি ঢালো। এত এবতেদা ইসলামর দলে কাফের, মুসলমান অলে কিছু ফুয়ানা খাজুর রাইক্কো যেবে যেবে। উগ্গা খাজুর খাইয়েরে যদি এক ঢোক ফানি খাইতে দিত, সারা দিন আর ভুক ন লাইগতো, তার মানে খাজুরর ভিতরে ক্ষুধা নিবারণ আছে, আর ভুক নাই। সুবহানাল্লাহ। তাহলে ফুয়ানা খাজুর, এই ফুয়ানা খাজুর ঢাইল্লি, ঢাইল্লি, গনি ফরি চাইয়ে মাঝে 300-500 খাজুর। সাহাবা নবী সহ 305 জন। 13 জনর মধ্যে আষ্ট জনরে ন আনে। বিভিন্ন দায়িত্ব বন্টন গইজ্জে নবী। তোঁয়ারা এডে থাকো, এই দায়িত্ব ইন লইয়েরে আঁরা 305 জন যাই। তো উগ্গা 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 খাজুর বেগ্গুনর আতত দি। দিয়ানর ফরে হদ্দে এলা, রোজার নিয়ত গরি হাজুর খ, তবে উগ্গা গুরা ন খাইবি। সাহাবা আদ্দান হাজুর খাইবা দে, আর আদ্দান হাজুর ফাড়িয়েরে জেবত রাখি দিয়ো। অবুক, হালি যুদ্ধ চলতে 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 যদি ইফতারর টাইমে যাই, এ আঁরা মাঠর মধ্যে আঁরা ইফতার গরিবার লাই কি ফাইয়ুম? ইফতার গরন ফরজ, এতাল্লাই ইফতার গইজ্জুম দে, আদ্দান হাজুর জেবত রাখি দিবা দে, বড় গরি হ, সুবহানাল্লাহ। আরে মা, কি দিন গেইয়ে দে, আঁর নবী কেনগরি ইসলাম দি গেইয়ে, আজিয়া এডিল্লা নবীরে ফঅরি গেইয়ুস, ইসলামর হতা হঅর, নবীর হতা ন হঅর। আদ্দান হাজুর খাইয়্যি, আর আদ্দান ইফতারর লাই জেবত রাই দি। আল্লাহ সাহাবা অলে, ও খেয়াল গরো, আল্লাহ সাহাবা অলে খোয়াব গরদ্দে হা, হাজুর তো খাইলাম, যদি কিনে ফানি খাইতে দিতাম। এন হইতে ন হইতে, নুর নবীর হানে উইন্নে না ন উনে? হুজুর বলে উনিক্কা চাইয়েরে, চক্ষু নুরে গোলানি দনর দেরি নাই। আসমানত মেঘ অই গেইয়ে গই, ঠান্ডার বিজলি দিয়েরে গুরুম গারুম আওয়াজ গরিয়েরে, এন ভাবে ঝড় বৃষ্টি শুরু অইয়ে দে, এন বৃষ্টি ফইত্তে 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 ফইত্তে, এই সুযোগ সাহাবা অলরে নবী হদ্দে, এলা সুদা গরি ফানি খ, মশক ভরি ভরি ফানি ল, এলা তোঁয়ারা বেগ্গুনে উজু কালাম বানাই ফেলো। কিছুক্ষণ বাদে অয়তো আর ফানি ফাইতা ন, উজু বানাই ফেলো, বেগ্গুনে উজু বানাই ফেলি, ফানি খাইয়েরে আসুদ অই গেইয়ে, এবং বেগ্গুনে মশক ভরি ভরি আগামী কাইলর লাই ফানি লই ফেলাইয়ে, বড় গরি হ, সুবহানাল্লাহ। হঠাৎ 1:30টা বাজে বৃষ্টি বন্ধ অইয়ে। সাইডে বালু সরি ঠেডি গেইয়ে গই। ভিজিয়েরে, ফানি বেগ্গিন গইজ্জিয়েরে, উঁচু গরি গিয়া, কাফের অলে তাম্বু দেখি দিন দি। আর বলে ফানি ডল চলে, কাফের অলর এক কোর এক কোর গেইয়ে গই। শক্ত জাগা দিয়ে ফানি চলে গিয়া। বালু সর তো গইজ্জিয়েরে ফানি গেইয়ে গই। বালু সর শক্ত। হ্যাঁ। গুরুব্বে হদ্দে ভাই, নবী ইবা কেন নিয়ামত চা, গতকালি হইয়ে দে রাতিয়া বৃষ্টি দিয়েরে আল্লায় বালু সর শক্ত গরি দিবো। এক টাইমত বৃষ্টি দিয়ে, রু আসুদ অই গেইয়ে, ও ভাই উজু বানাই ফেলায়, মশক গরি ফানি লই ফেলায়, আর বালু সর ধুইয়েরে শক্ত অই গেইয়ে গই, আঁরার লাই নমাজর মসল্লা তৈয়ার অই গেইয়ে। এত নামাজ পড়ি। আল্লাহ যদি এরকম হ্যাঁ, তখন হুজুরে কয়, "ও টাইম অইয়ে, ও বেলাল, তুই আজান দে। বেলাল, তুই আজান দেও।" সেইদিনা বেলাল আর বলে বদরের যুদ্ধত আছে। "ও বেলাল, তুই আজান দিবা দে, তোঁয়ার আজানর ভিতরে তাসির আছে দে, তোঁয়ার আজানে নবী খুশি অয়, ওরে ফেরেশতা খুশি অয়, লামকানর খোদা খুশি অয়।" رہ گئی رسم اذاں روح بلالی نہ رہی، فلسفہ رہ گئی تلقین غزالی نہ رہی۔ আজান নেওয়ার কথায় আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি হঅ, সুবহানাল্লাহ। দিবি আজান, হযরত বেলাল। আজান উনি কাফের আধা মরি গিয়ে। আর মা মুসলমান হতিক্কিন ক্ষমতা লইছে। হালি নারায়ে তকবীর দিয়েরে হইজ্জা গুইজ্জা বানাই দের। আজিয়া এডে ফজরর আজান দিয়েরে হইজ্জা গুইজ্জা বানাই দের। অবু কিন্তু বিশাল শক্তি লই আইস্যে আল্লাহ। আঁরার 1000 সৈন্যর তো মানুষ বুলি ন হঅ। এগুলো আর নবী কি জিনিস? সুবহানাল্লাহ বলো। 300 সাহাবাত্তে নবী আছে দে কিচ্ছু ন ডরাতো। কারণ গোটা পৃথিবীর মধ্যে আঁর নবীর শক্তির লই ফরাইবে না কোনো শক্তি। নবী যে, আঁরা দিলে সাধারণ মানুষ। আঁরা দি, আঁরা দি, আঁরা যে সাথে, ওই, ওই। ওরা, আঁরা কি, আঁরা কি দিয়ে খাস? মেরাজ কি দিয়ে না খাস? তুই মেরাজ বাদে, ও লিখে দেখতে পারবি নি? এর বদলা যদি মরে যাবি। কেন বেআক্কল, কেন বেআক্কল? আল্লাহর জমিনে বড় বেআক্কল অইলদে ওয়াহাবি বেআক্কল। সুন্নি মাইয়াফোয়া যারা আঁর ওয়াইজ অর, মা বাপ যদি তোঁয়ার স্বামী দে, ফুছার লইবি দে ইতে ওয়াবি না সুন্নি। ইতে ওয়াবি অইলে না বলে, আঁই এডিল্যা ব্যাগ লইতাম ন। তোঁয়ার মাইয়াফোয়ালরে হইবি। মা বাপ দি ফেলে বউত মা বাপ, কিয়া বউত মা বাপ তো মাইয়াফোয়া বড় অইয়্যে। কেন গইজ্জে হুজুর? ফুছাফোয়ার ফেডে তো যে তাই না, হজম গরি ফেলাই দেরি। হুজুর, কাঁচা এডি দি দেরি হুজুর। জানোর কথা বলো। এতে ইনকার করে গরিবি যে জানোর জনম খা দিয়ুস। মাইয়াফোয়া ফুছা ফায় না? যাত্তে মাইয়াফোয়া আল্লাহ এটা ব্যস্ত দিয়ে। قال النبي صلى الله تعالى عليه وسلم, আঁর নূর নবী ফরমাত্তে, من آلى ابنتين حتى تبلغهما, হনো কেউ যদি দুয়া মাইয়াফোয়া ইমানদারে লালন ফালন গইত্তে গইত্তে বালেগ অইয়্যে, আইজো বিয়া ন দঅ, খানা ন খাবো, বাবাজি আইজো গাছ গাছালা ন দঅ, স্কুটার ন দঅ, কার ন দঅ, আইজো কিচ্ছু ন দঅ, শুধু মাত্র বালেগ অন ফইজ্জন্ত লালন ফালন গইজ্জো দে। আঁর নবী হদ্দে, এই দুয়া মাইয়াফোয়ার বাফ ইতে যদি ইমানদার অয়, বেহেস্তর মইধ্যে আল্লাহ হদ্দুর হাছে থাইবো জানো নি? এডিল্যা দুয়া আঙ্গুলরে এডিল্যা জোর গরি দেখাইয়েরে হদ্দে, উগ্গুয়া আঙ্গুলত্তুন আর উগ্গুয়া আঙ্গুল যেদ্দুর হাছে, ওই দুয়া মাইয়াফোয়ার বাফ, আঁই রসুল বেহেস্তত এদ্দুর হাছে। আল্লাহু আকবার। আবার যান। তাই ঘরে ফুছা ফার কিল্লা হদ্দে? ফুছা ফার হইলে তো মরদ ফরে। মরদ ফোয়া চাইলে ফিডি দিতে। মরদ ফোয়া চাইলে বাদ দিতে। ইটা বলে যুদ্ধ অই যাইবো। মাইয়াফোয়া যদি ঘরত থাইকতো, জীবনত মা বাপ ফালাই করতে পার না হইতো। ঠিক না বেঠিক? মরদ ফোয়া মা বাপ ফালাই যুদ্ধ অই যাইতে পারে। মা বাপরে দেখাই দেখাইয়েরে খাইত্তারে। দোয়ানে দোয়ানে বুঝায়। আঁর ভাই আঁরে যুদ্ধ গরি কিন দিলে কি অইবো? আঁই বউত সুখত আছি। আঁর ভাই অত্তর মা তত্তর ন ফার। তোর যার কথা হন দিতে। তোর ভাই অত্তর ন ফার দিয়ে না, আরো মাইনষরে হঅ। হায়, হায়। আবার কমবখত গিনি বুঝছো, কমবখত গিনি বুঝছো। নিয়াজ ফইল্লে বেফইস্যে জীবন জ্বলি যাইবো গই দি, আর দুনিয়া বরবাদ, আখেরাত বরবাদ। মা বাবার কদমর তলে তোঁয়ার বেহেস্ত। দুনিয়া বরবাদ, আখেরাত বরবাদ। قال رسول الله صلى الله عليه وسلم، رضي الرب، رضي الوالدين، سخط الرب। মা বাপ গুসা অইলে খোদা গুসা, মা বাপ খুশি থাইলে খোদা। ই ফন্না, ই ওয়াবি আল্লাহ ফিতরত। ইতে আইজিলি কিতাব মারা শুধু। মাদ্রাসাত বই গেছে। বাবা নগরীতে কত ডাকাত করতো না? ইতার বাড়ি মুসু। ইতার আড়িয়ার ফাইলে দে নানার গোষ্ঠী বাবুনগর। বিয়া জরিপর সময় ইতে বন্যা বন্যা ফাইলে মোর গোষ্ঠী বেগুন দাবিস। ইতে এক গজনের নানার জমিন বেগুন জরিপ করে খাবি দিবি। মামুআল্লাহ ফিডে ফিডে বাঁধিল আড়া দেখবে, ওয়াবি বেগুন লই যে মারা মারা মেরে দিত। এটা হাজার গু। ইনুর ইতিহাস আয় না জানো। তারা তিন জানতো না খালি। কি ইতা গাঁও মানুষ নয় নে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বেড়ি মারবে, হাতের শেষে ছিঁড়ি দিলে বহুত দুঃখ। এটা বাঙালির ইমান মানে কচু পাতার পানি। সালাতু ইয়া আজান বাদ দি মাইক বন্ধ গরি দিবেন, আজান পর্যন্ত। নামাজর টাইম তো বন্ধ রাখবো, আর মাহফিল চলিবো। আর ওয়াজর শেষে আর ইয়ান দি জমাতে এশার নামাজ অইবো, তারপরে হযরত মনিরুজ্জামান সাহেব উঠিবো, ঢাকার গু। এইবার পরে আল্লাহ দিলে আশরাফুজ্জামান আল কাদেরী সাহেব উঠিবো। 12টা মতো শেষ অইবো, মাহফিল দূর অইতো না, আরো 12টা অইতো না। কারণ হুজুর ঢাকা যাইবো। সভাপতি হুজুর, কালিয়া সুন্নি জামাতর বিরাট মিটিং ঢাকা, সারা রাতি ঢাকা যাইবো এখন, হুজুর ঢাকা যাইবো। তে আল্লায় সহসরে ফুরে দিবো। এত সুন্দর একখান প্যান্ডেল যে গইজ্জে, ইয়ানর একখান হক আছে, আছে না নাই? এত আমি এখন বইবেন, একখান মাহফিল মিলাদুন নবী, জোরাইলে ইয়ান ভাঙ্গি দেওন ঠিক ন। ইয়ান সুন্নি দিয়ে না জানো, ওয়াবি না। সুন্নি দিলে আমরা হয়তো ওয়াবি দিলে জবাব তো নবী। أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. 12 তারিখ না? বইয়ো। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت سيدنا محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته يوم القيامة، إنك لا تخلف الميعاد، برحمتك يا أرحم الراحمين. ওয়াবি আজান দিলে জোয়াব ন দিবে। আজি হই দি। ওয়াবি আজান দিলে জোয়াব ন দিবে। ওয়াবির লইয়েরে জমাত উদ্দা ন ফরিবে। দুয়া চাইর কথা আইলে ফিডিয়েরে মসজিদত্তুন বাইর গরি দিবে। বাইর অ। তোরা আরেক্কান বান গই, ইয়ান সুন্নি অলর মসজিদ। এন ফিডে ন ফিডিবে, তোরা মরা ন, আড্ডি গুড্ডি লারি ফেলাইবে। সালাতুন ইয়া। এর আগে আব্বা জুবাইর হুজুর হই, মসজিদ। আর তোঁয়ারার তো বদর যুদ্ধ যাইবার টাইম নেই। এডে আইয়েরে নাই ফুসি গিয়ে দে হদুন এডে বান্দা নাই নিয়ে। ফিডো, ইন ফিডো, ফিডা হেলে দে যাইবো গই। না, যে জুবাইর হুজুর হই মসজিদ। আঁরা গুনা গরি না, যাত্রার কথা তাত্তা জোয়াব দিবো। মারে না, তুঁই একবার অনায়াসে বেহেস্তত গলাইবা গই। নবী 120 যুদ্ধ গইজ্জে, তুঁই একবার শহীদ অই থাকো। ইতারা আইলে হাড়ি না কই না, ফোয়ারা হুদার লই ফোয়া সামনে কোন দূর দিবো না। ইতারা হাড়ি দিলা, ইতারা হাড়ি দিলে হাড়ি দিলা। না? কি তে শুনে। আর ইসলামর ব্যাপারে যাত্রার কথা তাত্তা জোয়াব দিবো। কেন গরি না, আর কই ইয়ে কেন গরি। এতাই ওয়াইস ইনু দোজি গরি দিবো। সালাতুন ইয়া। এইসব কেয়ারলেস দেখো না, ওরা কেয়ারলেস। গুরু গুরু বলে দেখলে, "ওই মারলে মার, মার। এ লফিয়া খাবি লাগতে, লফিয়া খাবি লাগতে।" গুরু বাপ তো আফসিয়াত জজবা যাইবে। হদে কিয়া? হদে ইতে নবীর দুশমন। ইব্রাহিম আলাইহিস সালামর অউলাদ ফুয়া। এতাল্লাই ইতারে ফিডি মারবে। এক বারি মারিলে 70 গান ডবল সওয়াব। দুই বারি মারিলে সওয়াব দুই ভাগ, তিন বারি মারিলে সওয়াব তিন ভাগ। হদে কিয়া? ইতে নবীর দুশমন। এতাল্লাই ইতারে যত মারিলে তার অত সওয়াব। নবীর দুশমনরে মারা ফরিবো। ওরা কথা কম গরি খেয়াল রাখবো। তো আসলে কেয়ারলেসি ফু দিয়ে দেখি অঞ্জলি দে না, না ফু দিলেও কা? নবীর বিরুদ্ধে ফু দিল কিয়া? এতাল্লাই মারবি দি। আর কেয়ারলেসির ফু যদি অঞ্জলিতো, তইলে তো হামাইজ্জে দোয়ানত তোর বেড়া উগ্গো বাঁধি নইতো। উগ্গো কেয়ারলেস বাঁধি আর হুয়ো। আর এতাল্লাই ব্যাঙর মুতে, ব্যাঙর মুতে দিয়েরে বলে ইব্রাহিম আলাইহিস সালামর অউলাদ মুতে দি। আচ্ছা, ব্যাঙর মুতে কি ও নিপে না? তুই দাঁড়িয়ে ব্যাঙর মুতে নিপতু। আর এরা থানায় থানায় ফায়ার সার্ভিস না, ফায়ার বিট্টো দে। ফায়ার সার্ভিস না? এই নদীতু। হদে আতার শো ব্যাঙ চিবি দাও। নিবি যান গই। হদে ব্যাঙর মুতে নড়ি তো, তোর নবীরে মহব্বত দেখাই তো। এবার তিরমিজির হাদিস, জামে তিরমিজি, সনদের মধ্যে বুখারীর সনদ। সালাতুন ইয়া। দুশমন রাসূলুল্লাহ লড়াই গরিবি। আজি হই দি। এরে বিদেশি টিয়া ভেবে দিন জানতে করে, বিদেশি কেল বাইরে, আর আমি তেতো ন, সৌদি আরব নিষিদ্ধ গইজ্জে, ওয়াহাবি তবলিগ ন গলা ফান, মাগন্যের গোষ্ঠী ন গলা ফান, এমনকি এই ফাকিরিয়ালা হদুন বাইরে দিয়ে, হ্যাঁ, টেলিভিশনত বাইর গরা দি, নুরুজ ওয়ার দি, বাস। ঠিক। টেলিভিশনত বাইর গরা তো হদুন না দিয়ে, ই নুরুজ বাইর বাস ওয়ার দি। সৌদি নাম আর ন গেছিস। কেল ভাঙ্গি ফেলি। এতদিন সৌদি ভালা, ইয়াতে তো সৌদি 4 দিন পর মিলাদুন্নবী করে। ইয়া খারাপ। সব না প্রথমত আটতলা, 12 তলা ফোন নেই। কত কত তয় আনি আর ইউনের মৌডলি ব্যবহার করে। বদমাশ। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু তাআলা আলাইহি সাল্লাম বদরর মাঠত ফজরর নামাজ জামাতে ফরাই দিবো। সাহাবা অলরে হদ্দে, সাহাবা, তোঁয়ারা বেগ্গুন কাতারবন্দি অ, আঁই ইমামতি গইজ্জুম। তবে এক্কান হাম গরন ফরিবো, আষ্টুয়ান তলোয়ার আছে দে, এই আষ্ট জনে চাইরোদি আঁরারে ফারা দিবা। 1000 অস্ত্রধারী বাহিনী যেত্তা আছে, আষ্ট জনে ফারা দিবা। আঁরাত্তে এক রাকাত নামাজ শেষ অইলে, এই আষ্ট জন ফিছর কাতারত যাইয়েরে, আষ্ট জনর আতত তলোয়ারগান তুলি দিবা। ইতারা তলোয়ার লইয়েরে অদনে পজিশনত থিয়াইবো, তোঁয়ারা নিয়ত বাঁধিবা। আঁরাত্তে যেত্তে সালাম ফিরাই ফেলাইয়ুম, ইতারা আইয়েরে আরেক রাকাত নামাজ আদায় গরি দিবো। আগদি ফইজ্জে দে এক রাকাতিনে নামাজ, শেষদি ফইজ্জে দে এক রাকাতিনে নামাজ। ওরে মাঝদি রসুলরে ফারা দিয়ে দে তলোয়ার লই, ইন সহ উত্তম নামাজ। আঁরা যদি নামাজর নিয়তত্তুন ইত্তেরে দুম দি, নামাজ থাইবো না? বাইরে যাইবো। কিন্তু সাহাবা অলর নামাজ বলে বেশি উত্তম অইয়ে হন। কিল্লা? নবীরে ফারা দিয়ে দে। কারে ফারা দিয়ে দে? নবীরে ফারা দিয়ে দে। আগর গিনে নামাজ, ফিছর গিনে নামাজ। তোঁয়াত্তে উল্টো নিয়ত বাঁধা ফইত্তো ন। যেদ্দুরত্তুন গেইয়্যে এদ্দুরত আই আবার নামাজ ফরিবা দে। ইন্নর নিয়ত বাঁধা ফইত্তো ন। দুনিয়াত হনো মুফতি যদি থাকস, ওয়াবির ফেডত, চাই আইয়েরে হ, নামাজ বাই গেইয়্যে সাহাবা অলর, নামাজ বাই গেইয়্যে দিলে চাই ফতোয়া দে, গালর গলা দি ছিঁড়ি ফেলাই দিবো। পারিবো না দিতে? এই বান্দুজ্জে গরিতে দে, বান্দুজ্জে, বান্দুজ্জে। যত বান্দুজ্জে আছে, বেগ্গিন ইনু গরিতে দে। নামাজ ফরো, নামাজ শেষ অইয়্যে। ইয়া যিনে নামাজ ফইজ্জে, সাহাবা অল, ইন কেউ ওয়াবি আছিল নে? ইন সুন্নি ন আছিল? তে তোরা আরা বছর সুন্নি অলে নামাজ ন ফরে, মাজারত সইদা গরে, সুন্নি অলে নামাজ ন ফরে, মাজারত সইদা গরে। সইদা কারে কয়, ইন বুঝিস না ওরা? সইদা কারে কয়? সইদা কয় দে কেবলামুখী থিয়ান ফরিবো, কেরাত ফরন ফরিবো, নিয়ত বাঁধন ফরিবো, দুয়া দুয়া সাকু সইদা দন ফরিবো, ইনরে কয় দে সইদা। ওরা উতুদ্দান কবরত যাই, কোয়াল বাজাইলে সইদা ন, ইনরে কয় দে তাজিম ওরা, বড় গরি কও সুবহানাল্লাহ। ফতোয়া তো বেআক্কল। সুন্নি ইদু দুচ্চা না। এ হারাম। ইনে, যার গরনত, মাজার বেগ্গুন ভাঙি দিলাও। উতা দুয়া মাজার লাগতো, বেশি শাসন করিব। বেগ্গিন ইতার বদদিনের জাগা। না, না, বেগ্গিন ইতার বদদিনের জাগা। মাজার বেগ্গুন ভাঙি দিলাও, দুয়া মাজার লাগো, বেশি শাসন করিব। টেরা বলা গো। চারিদিকে তো লাথি দি জাগা, জাগা না। এ জাগা তো ভান্ডারি কান্দাইও না মোরে ভান্ডারি। খান কি জানো না, ওটা তো ভালো। সালাত আলাইয়া। খেয়াল গইজ্জো? জীবনর চিটিঙ্গা কথা হইতাম ন। ফোয়াকালত যিয়ান হই আইস্যি, বাঁচি আছি দে এতদিন ইয়ান হইয়ুম দে। তোরা ডইল্যা এতদিন দুনিয়ার লাই চিটিঙ্গা গইত্তাম ন। এত দুনিয়ার দৌলতর দরকার নাই। বউ ফোয়ালে শুধু দুয়া ভাত খাইয়েরে যাইতে যথেষ্ট। শিয়ার লয় না, ওয়াবির লয় গরদ্দে। ফইত্যা কামিল ওয়াবিরে 50,000 টিয়া লইয়ে হদ্দে, ওয়াবিরে 50,000। জেনারেশন আর আমার এই বুঝি। এর তো নীতি আছে না? যেবে মহাসচিব, ইবে কত বড় পীর সাব, ইতারা আওলাদে রসুল, ইতারা সংগঠন ন গইল্লেও সারে, কিন্তু সুন্নিয়তরে ঐক্য রাখিবার লাই, সুন্নিয়তরে মাঠে ময়দানে জোরদার গরিবার লাই, এসব পীর মুর্শিদ ইন আঁরার মাঝে কাজ গরদ্দে। না? আরে হুজুর, গাড়ি ভাড়া দিলে মরে আইবে, আর না আইবে বুঝি। আর মাঝে আমার গাড়ি আইবে, আছে। আমি তো হুজুর আই, ওয়াইজ দিয়ে একদিন প্রতিদিন গরম করে গাড়ি দিয়ে ওয়াইজ দিয়ে দিবি, আই ফেলা দিচ্ছি। কেন করতে? ওয়াইজ তো দিয়ে দিবি। ওয়াইজ আল্লাহ না মানে, হয়তো হুজুর অনে না, না, এত বড় প্যান্ডেল করছি, এন করছি, একটা টাকা খরচ করছি, গুণর দিব। ওয়াজি মূল্য বহুত টাকা। ভাই, ঘর বিয়ে দিলে তার করে ওয়াজি জন্ম। সালাত আলাইয়া। আল্লাহর মাহবুব রসুলে পাক সাহাবে লাওলাক সাল্লাল্লাহু আলাইহি সাল্লাম নামাজ ফরি ফেলাইলো। নামাজর ফরে আতগান তুইল্যে এক্কানা মুনাজাত গরিবার লাই। মুনাজাত আছে না নাই? মোনাজাত গরিবাল্লাই তুইল্যে। এই সমত বেয়াদব কমবখত অল মারন গইজ্যে, নামিয়েরে ডাক দের, ফঅর অই গিয়ে, ফজর অই গিয়ে। মোহাম্মদ! নাউজুবিল্লাহ। মোহাম্মদ! সৈন্য পাঠাও! আমরা যুদ্ধের জন্য প্রস্তুত, আমরা মাঠে নেমে এসেছি, সৈন্য পাঠাও। হুজুর, 1000 সৈন্য দিয়ে ফাঁসাফাঁসি গরের দে। 1000 সৈন্য দিয়ে কি দে? ফাঁসাফাঁসি গরের দে, দেখি না। ও মেরে, মেরে, এই তিন লোক কেন যাও তা? তিন তলোয়ার লইয়েরে যাও। তলোয়ার লইয়েরে যুদ্ধ গরো। এত তিন দৌড় দিয়ে মেরাইয়ে মেরাইয়ে। তারে দেখি মতো গর মাঝে জাল উঠি। কিয়া মাঠর মাঝে বড় বলি ন মিলি, ইতার লয় আর উগ্গা বলি দন ফরে। মানে এই মিক্কা দিয়ে রেলি তারে জানা দিবে যে ভালা লাগে। মোহাম্মদ, মোহাম্মদ, এ ধরনের দুর্বল সৈন্যদের সাথে আমরা যুদ্ধ করব না, আমাদের সমমর্যাদাপূর্ণ সৈন্য পাঠাও। চিল্লার দিয়া, আঁরা যেডিল্যা পলোয়ান এডিল্যা ফাঠাও। মানে, ইন লগে তুমি হুজুর কদে, ও, মানে, ইয়ো না গেল। ও বাবা, আর কইছে, টুরা চাচা, আমির হামজা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। চাচায় হদ্দে ইয়া রাসূল। হদ্দে বাবা নামো, মারো। নেই, তলোয়ার লই নেমে গই। ও বাবা, আরো মাওলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। নেমে গই। ইয়া, রসুল তো গতকালি হইয়ে দে মুসলমান বিজয় লাভ গরিবো, হইয়ে না ন হয়? কিন্তু এহন নামা দিয়ে দে দুনুয়ান নবী পরিবারর সদস্য। আর উগ্গা যদি নবী পরিবারত্তুন যায়, সাহাবা অলে মন ছোড গরিবো না ন গরিবো? কেন হেকমত আলা নবী, ইবা এবেলা হদ্দে, ওবা, আরো আবু উবায়দা আছো না? সাহাবা অলর ভিতরে, ওবা, আরো আবু উবায়দা আছো না? ওই আরো রসুল, আরো চাচা, আরো মাওলা আলী হইয়ে দে, সাহাবারে আদর গরি হদ্দে নবী, ওবা, আরো আবু উবায়দা আছো না? বড় গরি হঅ। তিনজন, এক জন। উইতারাও তিনজন। উতবা, শাইবা, খালেদ। ইতারা এক্কেত্তুন আইয়ে, ইতারা এক্কেত্তুন যার। মাঠ তো বিরাট। এহন মাঠর মাঝে যার, এনে তলোয়ার লই বিরের। এই তাইলে যুদ্ধ অইবো দেরি। একদম আল্লাহর নবী বলে দোনো চোখর ফানি ছাড়ি দি, হুজুরে কাঁদি উঠছে। আল্লাহ রে, আঁই আদ্দান খাজুর খাবাইয়েরে, আঁর সাহাবা অলরে রোজা রাখাই দি। আল্লাহ, আঁই ফজরর নামাজ টাইমে টাইমে জামাতে ফরাই দি, বড় গরি হঅ সুবহানাল্লাহ। ও খোদা রে, অনে তো লামকানত থাই বেগ্গিন দেখো, ইতারা 1000, আঁরা 300। আল্লাহ, আজিয়া যদি মুসলমান ফরাজয় গরে, কিয়ামত পর্যন্ত আর তোঁয়ার ফক্কে যুদ্ধ গরিন না, দ্বীনর ফক্কে, ধর্মর ফক্কে, নবীর ফক্কে যুদ্ধ গরিন না ফাইতাম ন। খোদা রে খোদা, আজিয়া তুঁই মুসলমানরে বিজয় দান গরি দিবা। আল্লাহ, তোঁয়ার তো ক্ষমতা আছে, তোঁয়ার মাহবুব নবীয়ে খালি হই ফেলাইয়ে দে, মুসলমান বিজয় লাভ গরিবো। তোঁয়ার বন্ধুর জবান ইয়ান সমাজর মধ্যে বাস্তব গরিবার লাই আল্লাহ, তুঁই মুসলমানরে দয়া গরো। এন হইয়েরে নবী হাঁদি উডনত দেরি নাই। লামকানর খোদাত্তে বলে রহমতর দরিয়া জোয়ার আই গিয়ে। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! জিন্দাবাদ। শাহেনশাহে শ্রীকোট! জিন্দাবাদ। অজবেরন দৌড় দে। তুইও 313 জন লবি। বন্ধু, ওই আষ্ট জনরে আষ্ট দায়িত্ব দিল। সিলেক্টেড তো গইজ্জিল 313 জন। তুইও 313 জন ফেরেশতা লইয়েরে মাঠর মধ্যে নামি যাগই, যাইয়েরে যুদ্ধ গরগই। আজিয়া সূর্য অস্ত যাইবার আগে আগে মুসলমানত্তে বিজয়ী লাভ গরন ফরিবো। এরে সৈয়দনা আমির হামজা যাই মাত্তর বলে ঠাস গরি হুম মাইজ্জে দে, এক কোবে হল্লারে টুরুই, সা, সা, সা উড়িয়েরে যারগই, দরগান বলে ফইজ্জে দে।